여러분 안녕, 키다리 아저씨예요. 오늘은 조 나카시마 원작의 드래곤을 한번 만들어 볼 거예요. 자, 이렇게 색종이를 한 장 준비해 주시고요. 먼저 사각 모양으로 바늘 접는 사각 접기를 해주세요. 자, 다시 펼쳐 주시고 한 번 더 사각 접기를 해줍니다. 자, 이렇게 사각 접기를 다 하셨다면 이렇게 펼쳐 주시고요. 이번엔 삼각 모양으로 바늘 접는 삼각 접기를 해주세요. 다시 펼쳐 주시고요. 이번에는 반대로 뒤집으셔서 한 번 더 삼각 접기를 해줍니다. 자, 다시 펼쳐 주시고요. 자, 여기 양옆을 이렇게 꼬집어 잡으셔서 배로 이렇게 안으로 밀어주듯이 접으면서 사각 주머니를 접어줍니다. 이렇게 사각 주머니를 접어주시면 됩니다. 자, 다음은 여기 막혀 있는 부분 말고 여기 열려 있는 부분 있죠? 이 부분을 이렇게 중간선에 올 수 있게 접어주세요. 자, 학접기 기본 아시죠? 학접기 기본 접어주실 거예요. 이렇게 접으시고 여기 반대쪽도 그대로 이렇게 접어주시면 됩니다. 이렇게 펼쳐주시고요. 다음 여기 벌려주시면서 우리 접은 선 모양대로 안으로 눌러주시면서 그대로 이렇게 안으로 넣어주시면서 접어주시면 돼요. 안으로 넣으면서 접어주시면 됩니다. 이렇게 그러면은 이렇게 학접기 기본이 완성되었습니다. 자, 내려주시고요. 반대로 뒤집으셔서 이번에는 여기 열려 있는 부분 말고 여기 막혀 있는 부분이 중앙선에 올 수 있게 이렇게 접어주세요. 반대쪽도 똑같이 그대로 접어줍니다. 이렇게 접어주셨다면 다시 펼쳐주시고요. 한쪽을 이렇게 세우세요. 세우셔서 이렇게 틈 사이로 이렇게 벌리셔서 틈 사이로 손가락을 이렇게 넣어주시고요. 우리 접었던 모양대로 그대로 눌러주시면 돼요. 그러면 모양이 이렇게 나옵니다. 자, 여기를 이렇게 옆으로 젖혀주시고요. 마찬가지 이것도 여기 이 부분도 세우셔서 여기 틈 사이로 손가락을 넣으셔서 벌려주시면서 우리 접은 모양대로 이렇게 벌려주시면 됩니다. 그러면 이런 모양이 되었어요. 이렇게 다음은 여기 한쪽 부분을 이렇게 젖혀 주시고요. 이번에는 여기 밑에 선 있죠? 여기랑 여기 선이 여기 중앙선에 올 수 있게 이렇게 접어 주세요. 반대쪽도 이렇게 안쪽으로 이렇게 접어주시면 됩니다. 이렇게 접어주셨다면 다시 그대로 펼쳐주시고요.
여기 보면 또 이렇게 틈이 있는데요. 여기 틈을 벌려 주시면서 이렇게 우리 접은 선 모양대로 안으로 이렇게 넣어 주시면 됩니다. 이렇게 선 안으로 넣어 주시고요. 여기를 뾰족하게 삼각형 모양으로 이렇게 접어 주시면 돼요. 삼각형 모양으로 이렇게 접어 주셔서 위로 이렇게 올려주세요. 올리셨다가 다시 그대로 밑으로 접어서 내려주시면 됩니다. 자, 여기 한 번 더 이렇게 젖히시고 여기도 한 번 더 젖히시고 금방 했던 것 같이 똑같이 해줄 거예요. 중앙선까지 오게 이렇게 접어 주시고요. 마찬가지 여기도 중앙선까지 올 수 있게 이렇게 접어 주세요. 마찬가지 이렇게까지 접으셨으면 다시 펼쳐 주시고요. 여기 틈을 벌리셔서 접은 선대로 이렇게 안으로 넣어 주시면 돼요. 이렇게 안으로 넣어 주시면 됩니다. 안으로 넣어 주시고 이 부분은 마찬가지로 뾰족하게 이렇게 접어 주시면 됩니다. 자, 이렇게 접으셨으면 다시 밑으로 내려 주시고요. 여기를 이 부분을 그대로 넘기셔서 이렇게 모양을 만들어 주세요. 자, 그리고 여기 뒷부분은 이렇게 위쪽으로 올려 주시면 됩니다. 올려 주시고 다시 뒤집어 주시고요. 여기 중간에 보시면 모서리가 하나 더 있어요. 이 부분을 그대로 밑으로 꾹 눌러서 내려주세요. 눌러주시고 보시면은 여기 모서리를 한 번 더 이렇게 접어 주시는데 여기 중간까지 접는 게 아니라 여러분들 약지 손가락 손톱만큼 그 정도 이렇게 해서 접어 주시면 돼요. 이렇게 접어 주시면 됩니다. 자, 이렇게 접으셨다면 이번에는 여기 끝선에 맞춰서 이렇게 여기 끝선에 맞춰서 이렇게 대각선으로 접어 주실 거예요. 이렇게 여기 끝선에 맞춰서 모서리 부분에 맞춰서 이렇게 접어 줍니다. 반대편도 마찬가지 여기 모서리 부분에 맞춰서 그대로 이렇게 접어 주시면 됩니다. 그래서 꾹꾹 눌러 주세요. 자, 다음은 여기 우리 밑에 또 한번 모서리 부분이 있는데 이 모서리와 여기 모서리 부분이 이렇게 만날 수 있게 위로 올라가도 안 되고 덜 가도 안 돼요. 정확하게 이렇게 일치가 되게 해서 이렇게 올려서 접어 주시면 됩니다. 꾹꾹 눌러 주시고요. 다시 펼쳐 주시면 그대로 이렇게 선이 생기셨는데요. 선이 생겼는데 여기 양쪽 선이 금방 접은 선에 갈 수 있게 이렇게 접어 줍니다. 반대쪽도 마찬가지 이렇게 접어 줍니다. 이렇게 접으셨다면 펼쳐 주시고요. 여기를 안쪽으로 이렇게 꼬집어서 잡아 주세요. 이렇게 잡아 주시고 꾹 눌러 주시면 됩니다. 그리고 우리 아까 접었던 선만큼만 그대로 이렇게 뒤쪽으로 접어 주시면 돼요. 접어 주셔서 여기 틈 사이로 그대로 올려서 뒤로 올려 주시면 돼요. 이렇게 뒤로 올려 주시면 됩니다. 자, 여기까지 하셨다면 그대로 이렇게 놔두시고 반으로 접어 주시면 돼요.
이렇게 반으로 접어서 꾹꾹꾹꾹 눌러주세요. 자, 그러면 나중에 이 부분이 꼬리가 되는 거고요. 여기가 머리, 여기가 날개, 그리고 다리는 접다 보면 또 모양이 나올 거예요. 나중에 알려드릴게요. 자, 날개 부분을 한번 만들어 볼 건데요. 자, 우리 여기 보면 중간에 여기 선이 있어요. 선이 보일 거예요. 이 선과 여기 밑에 선이 만날 수 있게 이 부분이 하늘로 가게 해서 여기를 하나, 둘 이렇게 벌어지는데요. 여기 두 개를 잡으시고요. 그대로 여기 중간선과 여기 날개 있는 끝선이 만날 수 있게 이렇게 접어주시는 거예요. 이렇게 접어주시면은 여기 삼각형 모양으로 홈이 생겼어요. 그렇죠? 이 삼각형으로 생긴 홈은 이렇게 꼬집듯이 잡아주시고 밑으로 꾹 눌러주세요. 눌러주시고 이 부분은 여기 머리가 될 부분 쪽으로 이렇게 앞으로 젖혀주시면 됩니다. 자, 반대쪽도 똑같이 해주도록 할게요. 그대로 돌리시고 여기 보시면은 이렇게 홈이 두 개 있는데 두 번째 홈까지 첫 번째, 두 번째 홈까지 이렇게 잡으시고요. 여기 선이 여기 중앙선 올 수 있게 이렇게 접어주세요. 그리고 이 끝이 위로 향하게 이렇게 해주신 다음 여기를 꾹 눌러주시면 이렇게 삼각 홈이 나오게 돼요. 여기를 꼬집듯이 잡으셔서 꾹 눌러주시고 이렇게 앞으로 젖혀주시면 됩니다. 자, 이렇게 됐습니다. 그러면 이번에는 다시 이 날개 부분을 밑으로 내리실 건데 이렇게 어긋나시면 안 되고 여기 선과 옆 밑에 선이 그대로 일치가 되게 이렇게 이 선만큼만 내려오게 해서 선이 일치가 되게 이렇게 접어주세요. 여기 선과 여기 선이 일치가 되게 해서 꾹 눌러주시고요. 반대쪽도 똑같이 해줄게요. 그대로 내리셔서 이렇게 일직선이 되게 일치가 되게 이렇게 접어주시면 됩니다. 이렇게 접어주셨다면 다시 날개를 위로 올려주세요. 올려주시고 여기 자세히 보시면은 이렇게 대각선으로 선이 있을 거예요. 자, 여기를 벌리셔서 여기 대각선 선 있는 만큼 이렇게 접어주시면 돼요. 이렇게 접어주시고요. 여기 살짝 잡아주신 다음에 여기 이 선이 우리 여기 이 선과 일치가 돼야 돼요. 그대로 이렇게 눌러주시면서 일치가 되게 이렇게 밑으로 내려주시면 됩니다. 자, 다시 보여드릴게요. 여기 선만큼 그대로 눌러주시고요. 여기를 살짝 잡으시고 여기 선과 여기 선이 일치가 되게 이렇게 내려주시면 됩니다. 자, 반대쪽도 똑같이 해주도록 할게요. 여기 보시면은 대각선으로 이렇게 선이 보입니다. 여기 선만큼 이렇게 접으시고요. 이렇게 살짝 잡아주시고 여기 선과 여기 선이 일치가 되게 그대로 이렇게 내려서 접어주면 됩니다. 꾹꾹 눌러주시고요. 날개 여기를 잡으시고 이렇게 위쪽으로 펼쳐주세요. 꾹 눌러주시고 반대쪽도 여기를 잡으시고 위쪽으로 이렇게 펼쳐주세요. 꾹꾹 눌러주세요. 그리고 다시 그대로 내립니다. 이렇게 내려주시면은 이렇게 또 대각선 선이 생겼어요. 그러면은 여기 선 끝에를 기점으로 해서 이렇게 삼각형 모양을 만들어 줍니다. 금방 선 끝을 넘어가면 안 돼요. 선 끝에 맞춰서 이렇게 삼각형 모양으로 접어줍니다. 반대쪽도 마찬가지. 여기 선 보이시죠? 선 끝에 맞춰서 이렇게 삼각형 모양으로 이렇게 접어주시면 돼요. 접어주셨다면 다시 이렇게 펼쳐주시고요. 이렇게 펼치시고 여기를 벌리신 다음 이렇게 안쪽으로 넣어주시면 돼요. 이렇게 안쪽으로 넣어주시고 반대쪽도 마찬가지 이렇게 벌리셔서 이렇게 안쪽으로 넣어주시면 됩니다. 자,
이렇게 안으로 접었어요. 다시 날개를 한 번 더 위로 올려주세요. 이렇게 올려주시고 여기 보시면 또 이렇게 모서리 부분이 하나 있는데 이 부분을 이렇게 뒤로 이렇게 뒤쪽으로 이렇게 뒤집으실 건데 여기 끝과 여기 끝까지 이렇게 갈 수 있게 이렇게 뒤집어 주셔서 접어 주시면 됩니다. 이렇게 접어 주시면 됩니다. 꾹꾹 눌러 주시고 반대쪽도 그대로 돌리셔서 여기 모서리 부분을 잡고 뒤집으셔서 여기 끝과 여기 끝까지 그대로 뒤집어서 이렇게 접어 주시면 됩니다. 꾹꾹 눌러 주시고요. 다시 그대로 내려 주시면 됩니다. 내려 주신 다음 그대로 이렇게 만드셔서 펼쳐 주세요. 완전히 펼쳐 주세요. 이렇게 펼쳐 주시고 여기 이 부분을 그대로 이렇게 위로 올리실 건데 완전히 여기 끝선에 맞춰서 올리시는 게 아니라 자 뒤집어서 보여드릴게요. 자 완전히 올라가는 게 아니라 이렇게 약간 나와야 돼요. 한 5cm, 6cm 정도 될 듯 싶은데요. 5mm, 6mm 정도 될 듯 싶은데요. 자, 그 정도 이렇게 나오게끔 접어주시면 됩니다. 자, 이렇게 접어주시고요. 그대로 이렇게 놓으시고 우리 여기 중간에 아까 선이 있었는데요. 선만큼 그대로 이렇게 접어서 올려주시면 돼요. 올려서 꾹꾹 눌러주시고 우리 아까 날개 부분을 이렇게 접었었죠. 이 부분 틈이 생기는데 이 틈 사이로 여기를 이렇게 넣어주시면 됩니다. 이렇게 넣어주시면은 이런 모양이 나왔습니다. 자, 여기 틈 사이로 그대로 넣어주었습니다. 자, 이렇게 됐고요. 다음엔 여기 우리 머리를 만들어 줄 건데 마찬가지 이렇게 펼치시고 여기를 완전히 펴주세요. 이렇게 펴주시고 여기를 이렇게 벌려주시면 돼요. 이렇게 벌리시면은 우리 아까 접었던 선대로 자연스럽게 이렇게 벌어지게 돼요. 이렇게 벌어지게 됩니다. 그러면은 이런 모양이 나와요. 이런 모양이 나오는데 이거를 그대로 뒤쪽으로 이렇게 접으셔서 꾹 이렇게 눌러주시면 됩니다. 다시 보여드릴게요. 자, 이렇게 돼 있는데 벌리시고 이렇게 벌리시고요. 이렇게 안으로 뒤쪽으로 접으면서 이렇게 접어주시면 됩니다. 자, 이제 여기 뾰족한 부분을 그대로 밑으로 가게 이렇게 접어주세요. 접어주시고 이번에는 이렇게 앞으로 향하게 밑에 선에 맞춰서 이렇게 앞으로 가게 접어주시는 거예요. 접어주시고 이렇게 펼쳐주시고 여기서 좀 많이 헷갈릴 거예요. 여기서는 그대로 이렇게 여기를 이렇게 잡으시고요. 여기는 위쪽으로 이렇게 올려주시면 돼요. 이렇게 여기 선이 이렇게 잡아주시고 여기도 이렇게 잡아주시고 이렇게 모양을 잡아주시면 돼요. 다시 보여드릴게요. 자, 이 상태에서 다시 펼치시고요. 이렇게 꼬집어서 잡아주고 이렇게 꼬집어서 잡아주시면 돼요. 그리고 이렇게 여기가 올라올 수 있게 이렇게 접어주시면 됩니다. 자, 그러면 이런 이런 모양이 나왔어요. 세 개가 나왔죠. 여기 한 부분을 이렇게 벌리시면은 여기가 벌어지게 돼요. 벌어지게 되는데 이 부분을 안으로 이렇게 접어서 넣어주시면 돼요. 이렇게 안으로 넣어서 접어주세요. 반대편도 마찬가지 이렇게 벌리셔서 이렇게 안쪽으로 접어서 넣어주세요. 자, 이렇게 되었습니다. 자, 이렇게 되었으면 여기 금방 양쪽 부분 있죠? 양쪽 부분을 그대로 뒤로 이렇게 젖혀주세요. 뒤쪽으로 마찬가지 여기도 뒤쪽으로 이렇게 젖혀주시면 됩니다. 자, 다음은 여기 우리 앞에 뾰족한 부분을 이렇게 펼치셔서 뒤쪽으로 안쪽으로 한 2mm 정도 이렇게 접어서 넣어주시면 됩니다. 이렇게
자, 다음 우리 여기 뾰족한 부분 있죠? 이 부분이 뒤를 향하는 게 아니라 하늘을 향하게, 위쪽으로 향하게 해주실 거예요. 여기를 잡으시고요. 이렇게 대각선으로 접어주시면 돼요. 그러면은 이 모서리가 이렇게 하늘을 향했죠? 해서 꾹꾹 눌러주세요. 반대편도 마찬가지 똑같이 해줄게요. 여기를 잡으시고 이렇게 해서 잡아주시고 하늘을 향하게 접어주시면 돼요. 자, 그러면 이런 모양이 나왔습니다. 자, 이 부분이 드래곤의 목 부분이 되는 부분인데 너무 두껍죠? 그러면 이 부분을 좀 날씬하게 얇게 만들어 주도록 할게요. 자, 이렇게 펼쳐 주시고요. 우리 여기선 끝과 여기 끝과 여기 끝까지 해서 그대로 이렇게 안쪽으로 이렇게 접어 주시면 돼요. 여기 끝과 여기 끝까지 이렇게 접어 줍니다. 자, 마찬가지로 반대쪽도 여기 끝과 여기 끝까지 해서 이렇게 접어주세요. 자, 여기 끝과 여기 끝까지 접었습니다. 자, 이래 되면 다시 그대로 접어주세요. 접어주시면 이렇게 드래곤의 날씬한 목이 완성이 되었어요. 그런데 너무 드래곤이 앞을 향하고 있죠? 이 머리가 살짝 위로 향하게 만들어 줄 거예요. 자, 이렇게 다시 한번 더 펼쳐 주시고요. 그대로 이렇게 밑으로 한번 접어 주세요. 접어 주신 다음, 자, 이렇게 꼬집어 잡으시고요. 여기 부분을 이렇게 넣어 주세요. 꼬집듯이 잡아서 이렇게 안으로 넣어 주실 거예요. 이렇게 넣어 주시고요. 우리 쉽게 설명해 드릴게요. 계단 접기를 해 주시면 돼요. 계단 접기를 이렇게 해 주시고요. 그대로 반으로 접어 주신 다음에 그대로 이 부분을, 목 부분을 살짝 위로 이렇게 올려 주시면 돼요. 그러면은 머리가 그대로 약간 위로 향하게 됐죠. 자, 다음은 그대로 우리 여기 꼬리인데 꼬리 부분을 한번 만들어 볼게요. 날개를 그대로 위로 이렇게 올려주시면 돼요. 반대쪽도 올려주시고요. 자, 여기 다리가 되는 부분인데 다리가 되는 부분을 여기 선과 이 선이 만날 수 있게 이렇게 대각선으로 이제 접어주시면 돼요. 접어주셨으면 다시 펼쳐주시고요. 여기를 벌리셔서 밑에는 안쪽으로 이렇게 다리 부분은 안쪽으로 이렇게 넣어주시고요. 날개 부분은 이렇게 뒤집으셔서 그대로 여기 끝까지 이렇게 접어 주실 거예요. 이런 식으로 이렇게 접어 줍니다. 이렇게 접어 주었습니다. 자, 반대쪽도 마찬가지로 이렇게 대각선으로 한번 접어 주시고요. 다시 펼쳐 주신 다음 여기를 벌리시고 다리 부분은 이렇게 안쪽으로 넣어 주시고 여기 꼬리가 되는 부분은 뒤로 이렇게 뒤집으셔서 반대쪽과 일치가 되게 이렇게 접어 주세요. 이렇게 꼭 눌러 주시면 됩니다. 자, 그러면은 여기도 이렇게 접혔고요. 반대쪽도 이렇게 접혔습니다. 자, 그러면 꼬리도 마찬가지 이렇게 약간 한 3등분 정도 되게 해줄 건데요. 자, 이렇게 살짝 펼쳐 주시고요. 이렇게 꼬리를 안쪽으로 넣어 주세요. 넣어 주신 다음에 그대로 계단 접기 하던 것처럼 이렇게 접어 주시면 돼요. 이렇게 접어 주시고 다시 덮어 주시면 됩니다. 이때 꼬리가 너무 뒤로 향했죠? 이거를 살짝 밑으로 내려 줄 거예요. 이렇게 밑으로 향하게 여기를 그대로 안쪽으로 더 넣어 줄 거예요. 밑에 부분을 안쪽으로, 여기에서 안쪽으로 더 이렇게 넣어 줍니다. 넣어 주면은 이렇게 꼬리가 밑으로 향하게 됐어요. 자, 여기서 한 번, 두 번 더 접어 줄 거예요. 자, 계단 접기를 이용해서 이렇게
한번 접었습니다. 계단 접기를 한번 했고요. 한 번 더 계단 접기를 해줄게요. 또 이렇게 계단 접기를 해주었습니다. 이 상태에서 그대로 다시 이렇게 안으로 넣어 주실게요. 자, 이 상태에서 이제 이 두 번째 마디 부분은 살짝 위를 향하게 이렇게 해주시고요. 여기 마지막 꼬리 부분은 과감하게 이렇게 눌러서 이렇게 살짝 돌리셔서 이 끄트머리가 이렇게 하늘 향하게 이렇게 만들어 주시면 돼요. 자, 다음은 우리 날개 부분 한번 만들어 볼게요. 자, 우리 여기 보시면은 이렇게 경계 지점이 있어요. 경계 지점까지 날개를 이렇게 앞으로 접어 주시면 됩니다. 이렇게 접어 주시고요. 다시 이거를 이렇게 뒤로 접어 주시는데 여기 끝선, 여기 꼭지점 끝에를 맞춰서 이렇게 접어 주시는데 요 밑에는 살짝 공간이 남게끔 한 2mm 정도 공간이 남게끔 이렇게 접어 주시면 돼요. 자, 다시 펼쳐 주시고요. 여기 이번에는 여기 선이 우리 금방 접었던 선 있는 데까지 올 수 있게 이렇게 한번 접어 줍니다. 이렇게. 그리고 다시 여기 우리 이 선이 여기 위에 선과 만날 수 있게 이렇게 접어 주시고요. 이렇게 접어 주셨다면 우리 제일 두 번째 접었던 선만큼 이렇게 내려서 다시 접어 줍니다. 접어 주시고 여기 끝선과 여기 선이 만날 수 있게 위로 이렇게 한번 올려서 더 접어 주시면 돼요. 자, 꾹꾹 눌러 주시고 반대쪽 날개도 똑같이 만들어 줄게요. 여기 경계가 되는 부분까지 그대로 이렇게 접어 주시고요. 자, 마찬가지 이렇게 뒤로 젖히면서 접어 주시는데 위에는 끝까지 가고 밑에는 살짝 한 2mm 정도 남게끔 이렇게 접어 주시면 됩니다. 자, 다시 펼쳐 주시고요. 여기 선이 우리 접었던 선만큼 올 수 있게 이렇게 접어 주세요. 이렇게 꾹꾹 눌러 주시고 이번에는 여기 이 선이 위에 선과 만날 수 있게 이렇게 한 번 더 접어 주세요. 접어 주시고 다시 두 번째 접었던 선만큼 그대로 뒤로 이렇게 덮어 주시면 돼요. 다음은 여기 선과 여기 선이 만날 수 있게 다시 한 번 더 이렇게 접어 줍니다. 전체적으로 이렇게 잡아서 접어 주시면 됩니다. 자, 그럼 이런 모양이 나왔는데요. 날개 부분을 이렇게 밑으로 한번 접어 내릴게요. 접어 내립니다. 이렇게 접어 내려 주시고요. 자, 다시 한번 계단 접기처럼 이렇게 위로 완전히 올리는 게 아니라 이렇게 계단 접기처럼 이렇게 접어 주시는 거예요. 반대쪽도 마찬가지 그대로 이렇게 계단 접기처럼 올려 주시면 돼요. 자, 다음은 여기 우리 끝에 부분을 이렇게 안쪽으로 이렇게 접어 주세요. 이렇게 이렇게 안쪽으로 접어 주시면 됩니다. 자, 다음은 여기 다리 부분과 여기 긴데 이 귀 부분을 마무리 지어 볼게요. 자, 뒷다리부터 할게요. 뒷다리는 여기 있죠? 첫 번째 여기를 잡으시고 그대로 앞으로 젖히면서 이렇게 안으로 넣어 주시면 돼요. 그러면 다리 모양이 나옵니다. 이렇게 반대쪽도 마찬가지 여기 하나 둘 홈이 두 개가 있는데 여기 바깥에 홈을 잡고 이렇게 안쪽으로 넣어서 다리 모양을 만들어 줍니다. 자, 그러면 이렇게 뒷다리가 완성이 되었어요. 이렇게. 자, 다음 앞에 다리인데 여기가 앞에 다리가 되는데 이 부분은 이렇게 꼬집듯이 잡으셔서 안쪽으로 이렇게 꼬집어서 안쪽으로 눌러주시면 돼요. 눌러주시고 여기를 눌러주셨으면은 이렇게 앞으로
앞으로 젖혀 주시면은 이렇게 다리 모양이 완성이 되었어요. 마찬가지 반대쪽도 여기를 안쪽으로 이렇게 꼬집어서 잡으시고 접으셔서 마찬가지 그대로 이렇게 앞으로 젖혀 주시면은 이렇게 다리가 완성이 되었어요. 다음은 여기 귀 부분인데 여기도 이렇게 벌리셔서 안쪽으로 이렇게 안쪽으로 접으셔서 뾰족하게 만들어 줄게요. 자, 이렇게 뾰족하게 만들어 주는 거예요. 이렇게 뾰족하게. 여기도 마찬가지 벌리셔서 안쪽으로 이렇게 눌러주시면은 이렇게 귀 부분이 뾰족하게 완성이 되었어요. 자, 이렇게 되면 완성이 되었는데요. 자, 여기 날개 부분은 여러분들이 스타일에 맞게 원하는 모양으로 이렇게 펼쳐 주시면 됩니다. 이렇게 많이 펼쳐 주셔도 되고요, 작게 펼쳐 주셔도 되고, 여러분들 취향에 맞춰서 이렇게 펼쳐 주시면 됩니다. 자, 이러면은 좋은 아카시마의 용이 완성이 되었습니다. 자, 오늘 또 도움이 되셨나요? 도움이 되셨다면 여러분들 구독과 좋아요 많이 눌러주세요. 안녕.